지방삼세 부처님과 84,000큰보보와 보살승문선인 내께 지성기하옵나니 자비하신 원력으로 굽어 살펴주옵소서. 저희들이 참된 성품 등지 없고 무명 속에 뛰어들어 나고 죽는 물결 따라 빛과 소리 물이 들고 심술 굳고 욕심 내어 온갖 번뇌 쌓으며 보고 듣고 맛보모로 한량 없는 죄를 지어 잘못된 길 갈팡질팡 생사고에 헤매면서 나와 남을 집착하고 그런 길만 찾아다녀 여러 생에 지은 업장 크고 작은 많은 허물 삼보전에 올력 빌어 일심 참회하옵나니 바라옵건대 부처님이 끄시고 보살님 내 살피옵소 고통마다 헤어나서 열반은 듯 가사이다. 이 세상의 명가복은 길이 길이 창성하고 오는 세상 불법지에 무럭무럭 자라나서 날정마다 좋은 국토 밝은 서성 만나오며 바른 신심 굳게 세고 아이로서 출가하여 기와 눈이 총명하고 말과 뜻이 진실하며 세상 일에 물 안 들고 청정 범행 듣고 닦아 서리같이 음한 계열 턱거신들 부마리까 점잖은 거동으로 모든 생명 사랑하여 이내 목숨 버리어도 지성으로 보호하리 참내 반란 만나지 않고 불법 인연 구족하며 반야지에 드러나고 보살 마음 경고하여 재불 정법 잘 외워서 대성 진리 깨달은 뒤 바람일 행을 닦아 성기겁 뛰어넘고 곳곳마다 설법으로 청금한 것이신 것고 마군중을 항복받고 삼보를 이사올제 시방제불 생기는 일 잠깐인들 시오리까 응가 법문 다 배워서 모두 통달하옵거든 복과 지혜 함께 늘어 무량 중생 제도하며 여섯 가지 신통 없고 무생법인 이룬 뒤에 관음보살 대자비로 시방법계 다니면서 보현보살 행운으로 많은 중생 근지을제 여러 갈래 몸을 나터미며 법문 연설하고 지어가기 나쁜 곳엔 광명 넣고 신통보여 내 모양을 보노니라 내 이름을 듣느니는 우리 마음 모두 내어 윤회고를 벗어나되 화탕지옥 끓는 물은 감노수로 변해지고 금수도산 날성 칼날 연꽃으로 변화되어 고통받던 저중생들 극락세계 왕생하며 나는 새와 기는 짐승 원수 맺고 빚진 이들 온갖 고통 벗어나서 좋은 복락 누려지다 모진 질병 돌적에는 약불되어 치료하고 흉년들은 세상에는 쌀이 되어 구제하되 여러 중생이 익한 일 한가진들 빼오리까 천금만금 내려오던 원수거나 친안이나 이 세상의 근속들도 누구누구 할 것 없이 얽히었던 애정 끊고 삼계부에 세워나서 세방세계 중생들이 모두 성불하사이다. 허공 끝이 있사온들 이내 수원 다하리까 유정들도 무정들도 일체 정지 이루어지다. 나무 서가모니 볼나무 서가모니 볼나무 시아본사 서가모니 불.